রাইট সাইড নায়। কত সুন্দর জাগা তারার ই সাইডেদি। আর ই সাইডেদি প্রত্যেকটা জাগাত খালি কলা গাছ পাইবা, পেঁপে গাছ। ও দেখউক্কা, মাইনষে কয় ফল লেখি থইছে গাছ, কিন্তু ফল দিব। কৃষি প্রধান দেশো যে কুনু মন্তেদি ফল অলি যিবো, কেউ আটকাইয়া রাখতা পারতো নায়। উস্তাদ ফিশারি করছইন না তাইগু? কিলাখান আপনে আশাবাদী ফিশারি লইয়া? মেম্বারর ফিশারি মানে তো জনগণর ফিশারি, আমরা প্রতিনিধি কইরা বানাইছইন জানি। পেঁপে গাছগুলা খুব সুন্দর। কলা গাছ, কলা ধরার সময় অই গেছে। ইটা কি জানো, নাম কিতা কলার? সফরি কলা। সফরি কলা বা পিওর কলা রে বা, সফরি কলা। যদি খাইতা চাও, আর ইলিশর রাজ্য অইলো ইতা এলাকা ভাই, চাঁদপুরর নদী তনে, পদ্মা নদী তনে ইলিশ তুলা অয়। বুঝছইন নি? আলহামদুলিল্লাহ, ইলিশ খাইরাম আমরা আইছি মন্তে। কাঠল গাছ অইলো কলা, সফরি কলা। এই কলা, বাম্পার কলা। মাশাআল্লাহ। আমরা ই সাইডেদি ফিশারির পার অইলে দেখা যায় না, আসলে গাছ গাছালি অয় না, কেনে জানি না। তারার দেখউক্কা কাঠল গাছ আছে, পেঁপে গাছ আছে, নাইকল গাছ আছে, সব ফল পাক্করের দেশ। তারার মাটি মনে হয় বালা। আমরা ই নবীগঞ্জ সাইডেদি বেশিরভাগ অয় না, জি? উর্বর মাটি। উর্বর মাটি, উস্তাদে কইরা, উর্বর মাটি। পেঁপে। ইগি ফিশারি পারো যে ফল পাক্করের গাছ আছে, কেউ যদি বাজার নাও করে, দিনের পর দিন চলি যিতা পারবা। অউ ফল পাক্কর দি তরকারিও আছে, রান্দা খাইয়া, বুঝছইন নি? ও দেখইন সুপারি গাছ, একবারে ছোট, আত দি লাগাল পাওয়া যায়। নবীগঞ্জর যারা সুপারি পছন্দ করইন, আইয়া নিতাগি পারবা, টেকা পয়সা লাগতো না। সব ফল আত দি লাগাল পাওয়া যায়। ইয়া আল্লাহ, উস্তাদ, ইটা কুনু আলাদা প্রজাতির গাছ না কিতা, যে ছোট থাকতে ফলাই অয়। ও তো কাউগো আত দি ছোয়া যায়। আমের সিজনো সুপারি গাছ অকল। আর অউ যে অগুলাত আম ধরে, ছোট ছোট গাছ অকল আমের সিজনো, অখন তো আমের সিজন নায়, অগুলাত আম ধরে, প্রচুর আম। উস্তাদ, অউ দেখউক্কা আরেকটা জুটা ফালাই দিছি আমরা। মাশাআল্লাহ, অউ দেখউক্কা। ইটা এক জুটা অইলে আপনার একজন দুইজন মাইনষে খাইলে 3-4 মাস খাইতা পারবা, বউত বড় জুটা। 12 মাসি গুয়া গাছ। ও, 12 মাসি গুয়া গাছ। অউ দেখইন আমার পিছনে যে, অউ দেখইন আবার আইছে, নিচে দিও আছে। সব সময় আয় 12 মাসি গুয়া মাছ। গুয়া মাছ না, গুয়া গাছ, সরি, মাছ কইলিছি। আসলে বালা লাগের দেখউক্কা, তারা ফিশারি পারো কত সুন্দর কইরা কত জাতের গাছ লাগাইছইন। আর আমরা রে বা, আমরার ই সাইডেদি ইলা অয় না, আমি বুঝি না। ইনশাআল্লাহ অইবো, অইবো। আমরা দরকার লাগলে মাটি নিমু অখান তনে। অনেক মাইনষে আছে টাইলসর মাটি অনেক দূর তনে আনইন। আমরা দরকার লাগলে অখান তনে মাটি নিয়া আমরার ফিশারি অকল নিয়া দিমু, আমরা গাছগালা লাগাইমু। ধন্যবাদ সবাইরে, আসসালামু আলাইকুম।